హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రమోదాస్ ఆర్ట్ ఆఫ్ కుకింగ్. ఈరోజు నేను ఇన్స్టంట్ రెడీ మిక్స్ ఉప్మా రవ్వ ఎలా తయారు చేసుకోవాలో చూపిస్తాను. లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి. కావలసిన ఇంగ్రీడియంట్స్: 2 స్పూన్ల ఆవాలు, 2 స్పూన్ల మినపప్పు, సన్నగా తరిగి పెట్టుకొని ఉంచుకున్న 5 పచ్చిమిరపకాయలు, సన్నగా తరిగి పెట్టుకొని ఉంచుకున్న అంగుళం ముక్క అల్లం, పావు కప్పు వేరుశనగ గుళ్ళు, పావు కప్పు పచ్చెనగపప్పు, 2 కప్పుల బొంబాయి రవ్వ. ఈ బొంబాయి రవ్వని ఒక్కొక్క ప్లేస్లో ఒక్కొక్క రకంగా పిలుస్తారండి. సూజీ అని, తెల్ల నూకని, గోధుమ నూకని, ఉప్మా రవ్వ అని పిలుస్తారు. 4 రెమ్మల కరివేపాకు, కొంచెం కొత్తిమీర. ఇది ఆరబెట్టుకొని ఉంచుకోవాలండి, తడే ఉండకూడదు, కొంచెం సేపు ఆరనివ్వాలి. 1/2 కప్పు నూనె, 1.5 స్పూన్ సాల్టు, ఇప్పుడు ప్రొసీజర్లోకి వద్దాం. ముందుగా స్టవ్ ఆన్ చేసుకొని పాన్ పెట్టుకొని పాన్లో ఆయిల్ పోసుకొని వేడెక్కనివ్వాలండి. అవి వేడెక్కినాక ఒకటొకటిగా తాలింపు గింజలు వేసుకోవాలి. ముందుగా ఆవాలు. ఇప్పుడు నేను ఏ విధంగా ఏ లైన్లో అయితే వేస్తున్నానో అదే లైన్లో వేయిస్తే ఉప్మా చాలా టేస్టీగా ఉంటుందండి. మినపప్పు కొంచెం వేగితే చాలండి, ఒకటొకటిగా వేసుకొని కొంచెం వేగడంతోనే ఇంకొకటి వేసుకోవాలండి. కరివేపాకు కొంచెం వేగాలి. పచ్చిమిర్చి కొంచెం వేయించుకోవాలి. అల్లం కొంచెం వేయించుకోవాలి. వేరుశనగ గుళ్ళు కొంచెం వేయించుకోవాలండి. పచ్చెనగపప్పు కొంచెం వేయించుకోవాలి. తర్వాత కొత్తిమీర కూడా వేసేసుకొని ఇంకా అన్నీ కలిపి, అన్నీ వేసేసుకున్నట్టే కదండి, ఇంకా అన్నీ కలిపి దోరగా వేగనివ్వాలండి. ఇలా వేగాలండి, అయిపోయినట్టే. ఇలా వేగితే అయిపోయినట్టే. ఇంకా బొంబాయి రవ్వ 2 కప్పులు ఉన్నాయి కదండి, ఆ 2 కప్పులు కూడా వేసేసి అంతా కలిసేలాగా కలుపుకోవాలి. అంతా కలిసేలాగా కలుపుకున్నాక సరిపడా సాల్ట్ తీసుకొని ఉంచుకున్నాం కదండి, అది కూడా వేసేసి అంతా కలిపి వేయించుకోవాలండి. ఎక్కువ వేగకూడదండి, లైట్గా వేగితే చాలు. కలర్ మారకుండా ఉండేలాగా చూడండి, పచ్చివాసన పోయే వరకు వేయించుకుంటే చాలండి. ఇది ఎప్పుడు కావాలంటే అప్పుడు మనకు తినాలనిపించినప్పుడు వెంటనే చిటికలో చేసేసుకోవచ్చండి ఉప్మా దీనివల్ల. అయిపోయిందండి, ఇక నేను స్టవ్ ఆఫ్ చేసేసుకొని దించేసుకుంటాను. ఇది నేను వేరే పళ్ళెంలోకి తీసుకొని చల్లార్చుకున్నాక ఎయిర్ టైట్ కంటైనర్లో స్టోర్ చేసుకుంటానండి. నేను 2 నెలల వరకు నిల్వ ఉంటుందండి. ఎప్పుడు కావాలంటే అప్పుడు మనం చిటికలో చేసుకోవచ్చండి ఉప్మా. ఇప్పుడు ఎలా తయారు చేసుకోవాలో చూపించిన అండి, రెడీ మిక్స్తో తయారు చేసుకునే విధానం చూపిస్తాను చూడండి. ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక బౌల్ పెట్టుకొని ఆ బౌల్లో 2 గ్లాసులు నీళ్ళు తీసుకోవాలండి. మనం ఏ గ్లాస్తో అయితే నీళ్ళు తీసుకున్నామో అదే గ్లాస్తో రెడీ మిక్స్ తీసుకోవాలండి. నీళ్ళన్నీ బాగా మరిగే వరకు ఉంచుకొని మరగడంతోనే స్టవ్ ఆఫ్ చేసేసుకొని బౌల్ కిందకు దించేసుకోవాలండి. ఇంకా దీంట్లో రెడీ మిక్స్ గ్లాస్ తీసుకున్నాను కదా, అది కలిపేసుకున్నాను. దీనిలో 2 స్పూన్లు నెయ్యి వేసుకొని, జీడిపప్పులు కొన్ని వేసుకొని కొంచెం ఇలా కలిపేసి ఇంక మూత పెట్టేసుకొని ఉంచేసుకోవాలండి. ఇంకంతే, రెడీ అయిపోయింది.
చూసారా ఎలా రెడీ అయిపోయిందో. చిటికలో రెడీ అయిపోద్దండి. మనం ఇట్లా ఎప్పుడు కావాలంటే అప్పుడు ఉప్మా చేసేసుకోవచ్చు. ఇంకా ఇది టైం లేనప్పుడు ఫాస్ట్గా ఈజీగా అయిపోద్దండి. టూ మినిట్స్లో అయిపోయిందండి. చూసారు కదా, ఇంకా సర్వింగ్ బౌల్లోకి తీసేసుకోవడమే. చూసారా ఎంత ఈజీగా అయిపోయిందో. చాలా టేస్టీగా ఉంటుందండి. కొంచెం దీని మీద సర్వ్ చేసుకునేటప్పుడు కూడా కొంచెం దీని మీద నెయ్యి వేసుకొని జీడిపప్పులు పెట్టుకొని సర్వ్ చేసుకుంటే, ఈ నెయ్యి జీడిపప్పులు అనేది ఆప్షనల్ అండి. ఎంత ఈజీగా అయిపోయిందో చూసారా. ఉప్మా 2 మినిట్స్లో అయిపోయిందండి. అంతే. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.